ngao bóng tía. Wow, so mấy thứ. Oh, enjoy. Ai sẽ nói thế nhóm sang tí rồi con này tao nói ai hai nhóm ta chơi mình sang tí các bạn này cái ngày này thì bị tao cứ nơi tao vào nhóm thế đấy. Cái này spy này nhóm bé mong mày nó cứ spy plem bé mong plem. Ok lại bé mong ta không mong bên này class. Slapria. Ok fire stuck speed up. Miên mí một cái chóp, miên côn kéo, hai kéo nó không nó cứ miên tổng tiền một cọp. MSR này. Ok chẳng cho phải là nó lên làm pi. Bó này nhôm từ một con ban máu cứ cầm món kê và hai xe chất mực khái mình chất mực khái chất bia tất chiêng là tầm ban mặt đó cứ này nó này cứ Nespresso chung với năng Hario xem nhập graining xem nhập cân cọp cà phê nó cứ chia mà bật đáp thì dương xem nhập trong cà phê nó về dương từ phải được có từ ngày ấy dương ở miền đồng dân thông rồi có miền cái lại lụa cà phê ấy là năng chẳng cả trong espresso nó không phải that's gonna be awesome miền cao tập thống ok chẳng anh bật cô thay qua nhóm chẳng ngày ní ban từ brown cà phê hay năng từ Starbucks cà phê tên cà phê cọp cà phê vô mà cho cái nhóm chơi cà phê espresso vô từ thứ chia ai latte ai cappuccino ấy nó cứ trên pi espresso tụi nó chắc cái nhóm chơi cà phê là kháng tới cái espresso đó anh ấy cứ chia nano presso by Vacaco company portable coffee maker nó ở bên đây tiệt tế ngày về máu wow nó này cứ xuống mình té đã tam cả táp backpack rồi còn nó không mà cụt mà tô rồi còn không cụt là này nó cứ xuống mình té là dòng bạc về máu boom oh my wowประดับกันกาแฟเมื่อtới cứ vì tôi từng nói thế chẳng ở mi xuống mình té nhập dân đã tam luôn thằng của ta bây giờ nó ok wow giờ thấy cute rồi sẽ mà tới lần cute boom
Ok là dương từ mơ instruction menu một viên tí sẵn hỏi dương là chập đá cân của cà phê từ ngọc này ok chắc là lại tìm mua nằm bay trong cà phê espresso nó bán cứ nó thở mình của cà phê lại của cà phê cứ chập đá mà bị brown coffee môn kế nên là phải đi cái cho mỗi năng sạch cho mỗi nắng thì làm khan là nó này tính tay viết chia với đại nó không thể bao nhóm miên vào ngày do mà nó này miên ở đạp vó cứ nên nó này vó vì thứ tới cứ dương đại cà phê sầm nhập ở trong cà phê espresso mà đó cứ tụm muốn bao vía pi đập muối tới đập pi tới đập 7 gram sầm nhập trong là cà phê espresso grain vía hay nhầm cân vía là hồi đó nít cái miên sầm nhập bao kia mà khám nít là chỉ mới cần ngọt cái này tại bị chụp cà phê nó mọt được gọt món ăn bán pha cà phê nó cứ này nó này thời hạt branson nên nó lưu xem này cũng tiêu câu nào ok nó sao thì tiếc cứ grand van khổ ấy dừng mua vi chanh máu khăn khô trên kia nó cứ xem đặt đất khăn lớn ấy cứ xem ở chùm rò cứ dừng tới đặt cà phê hơi Scott viết lên lươn nằng đó dương đặt vía cạp vía chai máu ôi yeah vậy lượng thì muối là nhom trong espresso khuôn ấy ok chẳng dương Scott vía tịt máu boom ok ở đây nhân Scott hái nào nó hay cây cà phê này khăn filter ní đã bị cho được khăn ní rồi mua vía ở chật top cứ này nó nế thở đam tại cái đài ok đã tắt sẵn anh chẳng lấy dương chạm tắt ở việc phụ sẵn vậy tới nhóm drop pha cà phê nó sọc mai đây và đây đọc pe nó không trang people đọc vào mỗi nó cứ pe là nhóm trên từ hiện ở sọc ráng cứ nhóm chập đam chơi pha cà phê espresso nó khăn như thế pe break lunch break được có dinner em đó nó cứ tay là tàu bị nhắm bài hết cứ nhóm từ pha cà phê cho mọi người cũ cho mọi người nè rôm càng nghe cho mọi nhóm cho mọi người sợ đôi khi nó hai pe và làm lá cứ ở bên nhà mà hai pe bật y tế cứ ở bên ta croissant rồi còn băng ấy tình tôi nó cho mọi người cà phê espresso mà cồn cao nó hỏi dương từ thừa cá là đọt ngày yeah hoàng ngày du tới còn từ lọp nhâm cà phê espresso nó chọp màu tầm đòn từ thì tới nào mới cứ trong ban rượu chiết đá của espresso cứ chia rượu chiết đá này cà phê từ đó mocha ai latte hoặc là latte cappuccino rồi gọi cái nó cứ chênh pi espresso từ đó còn là cái lia cho mình từ đó cô rồi lia cho mình năng em xem tiền là ok lỡ nhung đã biết trong cùng nụ cà đấy mua vía máu gặp viên tích hay dừng mua vía mua twist vía máu hàng chuối giống như viên pop up muối bí bảy ok lại bị chênh máu cho nó này cười nhỉ dương ban cà phê mà short thái lại dương từ tết ở cái này tại rồi chỉ cà phê bây giờ ná trong lược thì muối cho mọi năng machine nano presso này Colombia Supremo là bỏ brown máu là dân thực tế thằng ở cái này thật ta rồi chỉ vì rằng ná cứ ở miền Bắc score đại y tế này không nó vì trên chia của bột trên em máu cứ bây giờ nó cua ở trong nhà miền Tây ở ngồi miền Tây oh my god look at that vậy tới xem nhà cà phê cà phê rồi có tê cà phê cái nào này ở nhà viên từng cái đại tới cái nào này cua đã tục vía automate hiện cái đau ổn ai viện thì chẹt sẵn á cho người ta sao mà nói tê cà phê tầng cái đá vì thưa thì mỗi việc bật bóng rút chiết cho người ta vì liệm ngon vì liệm đạt và dương tới thưa dương ở sẽ đang rút chiết bỏ cà phê nó là ta về lọ được công việc mình lọ ấy chẳng xem nhà cà phê oh wow oh I like it oh my god vậy đây lực tìm môi bao nhóm not bad đó cà phê nó bia cho nên là việc ớt không máu vì hiện brown cho nên vì color vì hiện thá ca mơ cà phê cứ vi miên chọn là bia chọn cà phê ra chẳng nên là hôm nay lại qua club cà phê club ấy cứ qua đăng ấy ca cà phê
ខ្ញុំសង្កេតឃើញគឺគេដាំច្រើននៅក្នុងប្រទេសឥណ្ឌូនេស៊ីឬក៏នៅកន្លែងផ្សេងទៀតដូចជាតំបន់ឈ្មោះអេត្យូពីហ្នឹងហើយអេត្យូពីកោះស៊ូម៉ាត្រានៅប្រទេសឥណ្ឌូនេស៊ីចឹងនិយាយថានៅក្នុងប្រទេសឥណ្ឌូនេស៊ីហ្នឹងគឺជាតំបន់ low altitude ហើយនឹងសម្រាប់អេត្យូពីឬក៏នៅកូឡុំបៀហ្នឹងគឺជាតំបន់ high altitude ចឹងសម្រាប់គ្រាប់កាហ្វេដែលវាផលិតចេញមកហ្នឹងគុណភាពរបស់វាហ្នឹងគឺក៏វាចឹងនិយាយថាគុណភាពរបស់វាគឺវាផ្សេងគ្នាដែរសម្រាប់ Starbucks ចឹងនិយាយថាទីផ្សាររបស់គាត់គឺលក់ច្រើនអញ្ចឹងគឺគាត់ជ្រើសរើសតំបន់ណាដែលដាំទៅឲ្យផលិតផលបានច្រើនអញ្ចឹងគឺគាត់ជ្រើសរើសយកកន្លែងដែលដាំគឺក្នុងភាគច្រើនគឺក្នុងប្រទេសឥណ្ឌូនេស៊ីព្រោះក្នុងប្រទេសឥណ្ឌូនេស៊ីគឺជាតំបន់ low altitude ជំនួសថាវាសម្បូរទៅដោយអុកស៊ីហ្សែនសម្រាប់ដើមកាហ្វេហ្នឹងវាធ្វើការលូតលាស់វាសំយកថាមពលរបស់វាដើម្បីទៅបង្កើតជាគ្រាប់កាហ្វេឲ្យមានគុណភាពហើយវាបង្កើតចេញជាចំនួនច្រើនទៀតអញ្ចឹងការជ្រើសរើសគ្រាប់កាហ្វេហើយនឹងការតេស្តវាគឺវាខុសគ្នាអ្នកខ្លះគាត់ចង់និយាយថាគាត់ចូលចិត្តកាហ្វេដោយសារមិនមែនថាគាត់នឹងជាអ្នកងប់នឹងកាហ្វេគឺគាត់ពេលខ្លះគាត់ចូលចិត្តដោយសារទី1 brand ហ្នឹងវាជុំវិញផ្ទះរបស់គាត់ទៅឬក៏ពួកម៉ាកពួកអីចឹងទៅគេហៅទៅចឹងទៅបានជជែកលេងអីជាមួយគ្នាបានអីចឹងទៅវាធ្វើឲ្យអ្នកដែលគាត់អត់ចេះផឹកកាហ្វេហ្នឹងគឺចាប់ដើមចូលចិត្តកាហ្វេចូលចិត្តផឹកកាហ្វេទៅកន្លែងកាហ្វេចឹងទៅហើយណាមួយទៀតអ្នកខ្លះទៀតគាត់ទៅផឹកកាហ្វេដើម្បីទៅរៀនទៅពិភាក្សាគ្នាទៅសិក្សាទៅធ្វើ assignment ទៅធ្វើអីកាយហ្នឹងអាហ្នឹងវាធ្វើឲ្យអ្នកនរគ្នាហ្នឹងចាប់ដើមចេះផឹកកាហ្វេហើយមួយទៀតក៏ពេលខ្លះ inspire និយាយថាអ្នកនរខ្ញុំឃើញខ្ញុំផឹកកាហ្វេឬក៏ខ្ញុំឃើញ Peter McKinnon ផឹកកាហ្វេឬក៏ឃើញភ័ក្រផឹកកាហ្វេឬក៏ឃើញណាល្បីផឹកកាហ្វេអញ្ចឹងអ្នកនរគ្នាមានអារម្មណ៍ថាអ្នកនរគ្នាចង់ inspire តាមគាត់អញ្ចឹងណាអញ្ចឹងធ្វើឲ្យអ្នកនរគ្នាចូលចិត្តកាហ្វេទៅតាមគាត់ដែរអញ្ចឹងការចូលចិត្តកាហ្វេគឺវាមានលក្ខណៈសន្តានខុសប្លែកពីគ្នាអញ្ចឹងសម្រាប់ខ្ញុំគឺខ្ញុំចូលចិត្តកាហ្វេតាមបែបខ្ញុំដោយសារអីសារកាហ្វេហ្នឹងវាជួយឲ្យខ្ញុំបំបត្តិការនឿយហត់បាន enjoy ជាមួយវាអញ្ចឹងវាធ្វើឲ្យខ្ញុំចូលចិត្តវារហូតមកអញ្ចឹងការចូលចិត្តវាខុសគ្នាសម្រាប់គ្រាប់កាហ្វេខ្ញុំក៏ចង់ប្រាប់អ្នកនរគ្នាដែរគ្រាប់កាហ្វេគឺអ្នកដែលគាត់ចង់និយាយថា expert អ្នកជំនាញមែនតើសម្រាប់ការពិនិត្យគ្រាប់កាហ្វេការភ្លក្សរសជាតិទឹកកាហ្វេការមើលពណ៌កាហ្វេការហាត់ក្លិនកាហ្វេគឺវាមានច្រើនសំខាន់មែនតើសម្រាប់ការដាំកាហ្វេពេលដែលបានចេញជាកាហ្វេសាច់ចង់និយាយថាចេញជាគ្រាប់កាហ្វេអញ្ចឹងមុនដំបូងវាត្រូវជាសាច់កាហ្វេអញ្ចឹងមុននឹងចេញជាគ្រាប់កាហ្វេគឺគេត្រូវការយកវាហ្នឹងយកទៅលាងគឺយកអាគ្រាប់កាហ្វេដែលទុំហ្នឹងមកគេយកទៅលាងចង់និយាយថាលាងបែបលាងតាមម៉ាស៊ីនលាងអីទៅវាចម្រោះយើងលាងទឹកច្រើនដងអញ្ចឹងធ្វើឲ្យគុណភាពកាហ្វេហ្នឹងក៏វាទៅតាមនឹងដែរហើយសម្រាប់ផ្សេងទៀតគេទុកវាឲ្យវាឲ្យលួយចង់និយាយថាដូចផ្លែប៉ោមអញ្ចឹងឬក៏ដូចអីផ្សេងទៀតអញ្ចឹងនៅពេលដែលវាឲ្យលួយអញ្ចឹងទៅវាធ្វើឲ្យចង់និយាយថាបាក់តេរីឬក៏អីកោសិកាដែលនៅក្នុងសាច់របស់គ្រាប់ហ្នឹងវាទៅសំយោគជាមួយនឹងពន្លឺព្រះអាទិត្យអញ្ចឹងទៅវាធ្វើឲ្យហ្នឹងវាទៅសំយោគជាមួយនឹង sugar បង្កើតទៅជាជាតិស្ករនៅក្នុងគ្រាប់កាហ្វេបង្កើតអាម៉ូនីយ៉ានៅក្នុងគ្រាប់កាហ្វេហ្នឹងវាធ្វើឲ្យគុណភាពរបស់គ្រាប់កាហ្វេហ្នឹងវាកាន់តែឡើងមកកម្រិតទៀតអញ្ចឹងណាអញ្ចឹងការផលិតគ្រាប់កាហ្វេគឺមិនមែនថាដឹងតែដាំហើយយកមកលាងហើយយកមកធ្វើឲ្យអ្នកនរគ្នាញ៉ាំហ្នឹងអាចទៅបានទេអញ្ចឹងគឺគេគិតពីគុណភាពអញ្ចឹងបានអ្នកនរគ្នាអាចឃើញកាហ្វេខ្លះមានតម្លៃថោកតម្លៃមធ្យមតម្លៃថ្លៃបំផុតអញ្ចឹងគឺអាហ្នឹងវាទៅតាមការថែរក្សាគ្រាប់កាហ្វេហើយមួយទៀតពពុះខ្ញុំនិយាយពីពពុះគឺពពុះចឹងនិយាយថាពពុះកាន់តែច្រើនចឹងនិយាយថាមានថាកាហ្វេហ្នឹងគឺវាថ្មីបើមិនកាហ្វេវាចាស់វាយូរគឺវាអត់សូវមានប្រតិកម្ម reaction ជាមួយអូខេមួយទៀតខ្ញុំចង់ប្រាប់អ្នកនរគ្នាដែរអ្នកនរគ្នាមួយចំនួនហើយឆ្ងល់ហេតុអីបានជានិយាយថាកាហ្វេហ្នឹងវាមានប្រភេទរបស់វាមាន3ប្រភេទឬក៏មានផ្សេងដូចជា light roast medium roast ឬក៏ dark roast ចេះថាហ្នឹងវារបៀបដូចជាទៅនឹងការចម្អិន steak ចឹងថា light roast នោះមានន័យថាយើងយកវាទៅចម្អិនហ្នឹងចឹងណា roast នោះមានន័យថាចម្អិនអញ្ចឹងនៅពេលយើងយកទៅចម្អិនហ្នឹងវាមានចម្អិនមួយល្មមមានចម្អិនមួយស្យំមានចម្អិនយូរអញ្ចឹងគុណភាពកាហ្វេក៏វាទៅតាមនោះដែរបើមិនយើងចម្អិនវាចឹងថា light roast ចឹងថាគុណភាពរបស់វាហ្នឹងគឺវាចេញមកកាហ្វេហ្នឹងវាចឹងថាវានៅរសជាតិដើមរបស់វាបើមិនជា medium roast ចឹងថាវារៀងខ្លាំងបន្តិច
light roast រៀងស្រាលអញ្ចឹង medium roast រៀងខ្លាំងតិចអញ្ចឹងទៅណាដោយសារការសំយោគចឹងថាការប្រតិកម្មវាជាមួយនឹងកម្ដៅចឹងថានៅក្នុងប្រអប់កាហ្វេគឺវាមានជាតិស្ករជាមួយនឹង amino acid amino acid វាប្រតិកម្មជាមួយនឹងស្ករហើយនឹងកម្ដៅដោយសារកម្ដៅនឹងរយៈពេលយូរទៅវាធ្វើឲ្យរសជាតិនៃគ្រាប់កាហ្វេហ្នឹងវាផ្លាស់ប្ដូរដែរអញ្ចឹងនៅពេលដែលវាត្រូវកម្ដៅកាន់តែយូរអញ្ចឹងរសជាតិកាហ្វេហ្នឹងវាកាន់តែផ្លាស់ប្ដូរទៅតាមហ្នឹងអញ្ចឹងបើអ្នកនរគ្នាចង់និយាយថាចង់ភ្លក់រសជាតិនៅកាហ្វេដែលរៀងស្រាលអាហ្នឹងគឺយក light roast ហើយបើសិនចង់បានខ្លាំងបំផុតអាហ្នឹងគឺយក dark roast ហ្នឹងមានន័យថាការប្រតិកម្មរវាងជាតិស្ករacid amino acid ជាមួយនឹងកម្ដៅរបស់វាហ្នឹងគឺវាប្រើពេលយូរអញ្ចឹងវាធ្វើឲ្យគុណភាពនៃកាហ្វេហ្នឹងក៏វាមើលទៅវាល្អដែរអញ្ចឹងអ្នកនរគ្នាអាចសង្កេតឃើញថាdark roast ហ្នឹងគឺវារៀងធ្ងន់ជាងវារៀងចង់ថាវា sweetness ជាងហើយវាឈ្ងុយជាងអញ្ចឹងណាហើយវាខាប់ជាងពពុះវាច្រើនអញ្ចឹងណាអាហ្នឹងវាទៅតាមហ្នឹងអញ្ចឹងសម្រាប់ការផឹកកាហ្វេគឺអ្នកនរគួរតែដឹងរឿងហ្នឹងដែរអញ្ចឹងដើម្បីកុំឲ្យអ្នកនរគ្នាច្រឡំថាពេលខ្លះអ្នកនរគ្នាផឹកកាហ្វេទៅខ្លាំងអញ្ចឹងអ្នកនរគ្នាអាចជ្រើសរើសយក light roast ហ្នឹងទៅផឹកបានហើយសម្រាប់ brown ឬក៏ Starbucks អីហ្នឹងគឺប្រហែលគាត់ជ្រើសរើសយកអាណា medium roast ឬក៏ light roast ហ្នឹងយកមកឲ្យអ្នកនរគ្នាផឹកដូចជាធម្មតាតែដាក់ dark roast ខ្លាំងពេកគឺវាទី1តម្លៃវាថ្លៃដែរហើយទី2អ្នកនរគ្នាអត់សូវជាផឹកហើយអាចធ្វើឲ្យមានបញ្ហាដល់ខួរក្បាលឬក៏អីគេងលក់គេអីចឹងណាអញ្ចឹងអាហ្នឹងតើតើរឿងបញ្ហាហ្នឹងអូយឥឡូវខ្ញុំចង់និយាយអំពីបញ្ហារឿងការគេងលក់ដោយសារផឹកកាហ្វេដោយសារក្នុងកាហ្វេហ្នឹងគឺវាមានជាតិ caffeine ប៉ុន្តែគាត់ថា caffeine ហ្នឹងក៏វាមិនប៉ះពាល់អីធ្ងន់ធ្ងរទៅលើខ្លួនរបស់យើងដែរអាហ្នឹងសម្រាប់អ្នកគាត់ខ្សោយគាត់អីចឹងទៅផឹកកាហ្វេហ្នឹងទៅវាអត់បានវាធ្វើទុកធ្វើអីចឹងណាគាត់ថាសម្រាប់ពួកខ្ញុំដែលជាអ្នកធ្វើការអីចឹងទៅការផឹកកាហ្វេដែលមានជាតិ caffeine ហ្នឹងវាមិនសូវមានចោទជាបញ្ហាគាត់ថាដោយសារអីដោយសារ caffeine ឧទាហរណ៍មិនឧទាហរណ៍គឺជាសកម្មភាពរបស់យើងរាល់ថ្ងៃនៅពេលដែលចង់ឲ្យយើងល្ងិតចឹងនៅពេលល្ងាចចឹងពេលថ្ងៃលិចចឹងវាធ្វើឲ្យខួរក្បាលរបស់យើងបញ្ជូនសញ្ញាទៅកោសិការបស់យើងឲ្យចង់បង្កើតនៅអង់ស៊ីមមួយគេហៅថា adenosine aminosin អង់ស៊ីមមួយឈ្មោះគេនេះ adenosine ខ្ញុំអត់ចាំឈ្មោះប្រហែលជា adenosine ហ្នឹងហើយចឹងអាអង់ស៊ីមមួយហ្នឹងវាទៅភ្ញូចកោសិការបស់យើងឲ្យឈប់បញ្ចេញ adrenaline អញ្ចឹងនៅពេលកោសិកាឈប់បញ្ចេញ adrenaline ធ្វើឲ្យការសំយោគការធ្វើសំយោគការចាប់យកចំណីអាហារអីហ្នឹងវាចុះខ្សោយអញ្ចឹងវាធ្វើឲ្យយើងវាទន់វាខ្សោយវាឲ្យយើងងុយដេកហើយសម្រាប់កាហ្វេអ៊ីននៅពេលយើងផឹកកាហ្វេអ៊ីនចូលទៅកាហ្វេអ៊ីនហ្នឹងវាជា receptor វាទៅទប់ស្កាត់adenosine ហ្នឹងកុំឲ្យវាបញ្ចេញមកអញ្ចឹងវាធ្វើឲ្យកោសិការបស់យើងហ្នឹងនៅតែបន្តបង្កើត adrenaline រហូត adrenaline ហ្នឹងវាធ្វើឲ្យកោសិការបស់យើងធ្វើការយើងមានថាមពលយើងមានកម្លាំងអីចឹងទៅនៅពេលអ្នកនរអញ្ចឹងអ្នកនរអាចសង្កេតឃើញនៅពេលអ្នកនរផឹកកាហ្វេទៅអ្នកនរមានភាពមានថាអត់ងុយដេកមានកម្លាំងធ្វើការអីចឹងណាអាហ្នឹងជាគុណសម្បត្តិមួយរបស់ការញ៉ាំកាហ្វេដែរតែក៏មិន recommend ឲ្យអ្នកគ្នាញ៉ាំកាហ្វេច្រើនដែរគឺវាប៉ះពាល់ដល់សុខភាពក្នុងខួរក្បាលរបស់យើងអញ្ចឹងទៅអត់ឲ្យអ្នកនរគេងឬក៏ឈឺក្បាលអីខ្លាំងអញ្ចឹងណាអញ្ចឹងហ្នឹងជាគុណវិបត្តិនៃកាហ្វេនិយាយដល់មកកែហ្នឹងផឹកយូរមែនតើនិយាយដល់ផឹកផងនិយាយប្រាប់អ្នកនរគ្នាផងអញ្ចឹងណាខ្ញុំចង់និយាយថាខ្ញុំក៏មិនជាអ្នក expert អីនៅក្នុងការមើលកាហ្វេឆុងកាហ្វេផឹកកាហ្វេដែរគាត់ថាដឹងពីវាទីទួយព្រោះយើងជាអ្នកផឹកកាហ្វេបើសិនបើយើងអត់ដឹងពីការផឹកកាហ្វេឬក៏ការមើលគ្រាប់កាហ្វេឬក៏ការជ្រើសរើសកាហ្វេឬក៏កាហ្វេដាំនៅណាឬក៏អីចឹងទៅវាធ្វើឲ្យគេពេលណាឥឡូវបានជាខ្ញុំជួយទៅផឹកកាហ្វេអញ្ចឹងគេសួរមកខ្ញុំអត់ដឹងអីអញ្ចឹងវាពេលខ្លះវារៀងខ្មាស់គេដែរអញ្ចឹងណាខ្ញុំក៏មិនសូវដឹងនៅក្នុងការឆុងកាហ្វេនោះដែរតែគាត់ថាឆុងជាមួយនឹងnano espresso នេះវាស្រួលដែរអញ្ចឹងពេលណាខ្ញុំអត់ទៅហាងកាហ្វេគឺខ្ញុំឆុងជាមួយហ្នឹងហើយពេលណាខ្ញុំទៅហាងកាហ្វេគឺខ្ញុំឲ្យគេឆុងឲ្យគឺរសជាតិវាផ្សេងគ្នាពេលខ្ញុំទៅភ័យទៅអីគឺខ្ញុំនឹងឆុងជាមួយនឹង nano espresso នេះហើយអញ្ចឹងគ្រាន់តែជាគំនិតមួយជាព័ត៌មានក៏ជានេះមួយឲ្យអ្នកនរបានដឹងពីការផឹកកាហ្វេពីប្រវត្តិកាហ្វេនៅក្នុងការដាំវាអញ្ចឹងការដាំវាដើម្បីឲ្យបានគុណភាពល្អឲ្យបានតម្លៃខ្ពស់ការថែរក្សារបស់វាគឺ
cứ đôi giày mỏng chẳng cứ thay bên tén chẳng mà tha pe khá nào kia nó xong sọc mai với dưỡng cứ tha ô cà phê nó thay cà phê ní thao chẳng tập phật phê thao vậy đấy nó bây giờ nó kia bán sắc xa bán đăng thiểu nó mình đăng tha cà phê thay cứ vía miền cồn phiệt bọc kề mền chẳng mền tha ao ta thay cứ đăng tờ on này anh nó cứ cái lụa ta tan làm lại bọc kềในการthôi bọc kềจับตังปีกาดำกาโปรโมทพอลกาจำรันเจนิคอกาแฟกาลิงของกาแฟกาโยมากันกาโยมาช่องเอายังย้ำกาเดซาตุกจังวิเชิญ process เหมือนกันจังอันนี้คือยงบานดังเชิญไหนปีกาผักกาแฟสมัยนั้นนี้ก็เนี่ยน้องเลยบานดังเชิญไหนปีnhóm còn đây là bắt đầu cho nên là mơ được khung internet mơ được khung YouTube mơ được khung Facebook rồi mơ được khung social media xem là bây giờ chừng này đăng về cái đó dương là số cái bán này chẳng dương miền tại dương search mơ thường này chẳng nữa ok là chẳng ở con cho nó này là trường tự thư mỹ nhận ở đây sân là thời đam tập sân ok là tập tự trẻ ói là thời đam bây giờ mình ok là món ngao bông tía số mấy sân cha mày vì tập hai tập má tôi nhầm một chạm mì cho được không tràn vào nhầm đấy oh yeah tại vì cho được không này chào sân máu thật sự khác hay năng tập một tết đặt lành món nè mấy mùi nó phải có là endomi từ mì cột tôm trẻ tôm lính và cái nhom đặt tịch tế cái nhom một đặt chờ anh tế tao mới cái dương chụp bỏ về chỗ con ấy ok lấy nó về dương về sạp hái nhom tục về một đông sắn ok lấy vô vòng tia trên mà khéo ảo cho ăn ọt mà là mồm enjoy ngồi nhóm cho con ấy Indomie cho mình là vòng tia về là nghề ok